สวัสดีค่ะ สวัสดีพี่น้องสู่ผู้สู่คน มาพ้อกันอีกแล้วนะคะ ในช่องแม่โรสพาแซ่บคือเก่าค่ะ มาเด้อค่ะเด้อ มื้อนี้มากินตำแตงใส่ตีนไก่ค่ะพี่น้อง แล้วก็สิมีเม็ดสะตอค่ะ เม็ดสะตอ แล้วก็กระเทียมโทนของเราเองค่ะ กระเทียมโทนแม่โรสพาแซ่บเด้อค่ะเด้อ สนใจสั่งซื้อได้นะคะ แล้วก็สิมีอันแรดิชค่ะพี่น้อง พริกหวานค่ะ แล้วก็ผักกาดค่ะพี่น้อง ก่อนสิไปกินแซ่บๆนำกันก็ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ให้ช่องแม่โรสพาแซ่บแหน่เด้อค่ะเด้อ เพื่อเป็นกำลังใจในการเฮ็ดคลิปใหม่ค่ะ มีเทิงทางยูทูบแล้วก็ทางแฟนเพจเด้อค่ะพี่น้อง เป็นกำลังใจให้แหน่เด้อค่ะเด้อ มาค่ะ บ่เว้าหลายยายห่างค่ะพี่น้อง ยาวค่ะ ตำแตง คืออยากตำแตงพี่น้อง ลืมลวกข้าวปุ้นกินกับ แซ่บคือเก่าเนาะค่ะ คาตั้งแต่ต้มมันตีนไก่หลาย ลืมมันต้มลวกเส้นข้าวปุ้นใส่นำ มา มาค่ะ พี่น้องสู่ผู้สู่คนมากินแซ่บๆนำกันเด้อค่ะเด้อ แตงญี่ปุ่น กรอบกรอบ ต้มตีนค่ะมันเนี่ย ซื้อมาใส่ตู้ไว้หลายมื้อแล้วพี่น้อง เริ่มเป็นกลิ่นจักหน่อย แซ่บคือเก่าค่ะ แซ่บ พริกหวาน หวานมากเลย พริกหวานของแท้เลย ตำแตงมันก็ต้องซดเอานะคะพี่น้อง น้ำมันหลาย กรอบมาก เสียดายมันไม่ข้าวปุ้น แซ่บมาก ำบักพริกแห้ง ตีนไก่เนี่ยนัวพอดีเลยพี่น้อง ตอนต้มเนี่ย เลิศ เอาเกลือใส่นำ ตอนต้มนะคะ ตุ๋นไว้เลยครึ่งชั่วโมง สิพอดีกินบ่เปื่อยไปแล้วก็บ่เหนียวไป มื้อนี้หน้าก็บ่ได้แต่ง แต่งแต่เช้าพุ้นเด้อพี่น้อง หิวข้าว ลืมไปเติมปาก เนี่ยนะคะ มันคือธรรมชาติ แซ่บค่ะพี่น้อง กระเทียมเพิ่ม ซื้อตีนไก่มาสองแพ็ค รถสิเอามาเฮ็ดเล็บมือนางนำค่ะพี่น้อง ต้มไว้แช่อันนี้เบกกิ้งโซดาไว้แล้ว ถ้าเฮ็ดเล็บมือนาง เดี๋ยวคลิปต่อไปสิตำซั่ว ตำซั่วเล็บมือนาง แซ่บมากเลย เหลือตีนสุดท้ายพี่น้อง ขอบคุณหลายๆ ค่ะ ที่เข้ามาติดตามรับชมแม่โรสพาแซ่บค่ะ พ้อกันใหม่คลิปต่อไปเนาะค่ะพี่น้อง สำหรับมื้อนี้สวัสดีค่ะ